นอีกเช่นเคยเนาะ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ในรายก๋านปกิณกะแห่งธรรมะ จากอาตมาภาพ สาธุเจ้าบุญตัน ปริสุทโธ หรือพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตอง ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ ก็นำเอารายก๋านนี้ปบปะโยมเป๋นประจ๋ำ ทุกครั้งเมื่อมาปบมาปะกั๋นนั้น เฮาจะต้องปากั๋นปู๋จาพระรัตนตรัย แล้วก็สาธยายมนต์ เพื่อเป๋นมงคลต่อชีวิต เอา ต่อไปตั้งใจ๋เน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปาปะกะโห โต สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปาปะกะโห โต สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปาปะกะโห โต สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจจา ปานัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา สัตถา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเตติ สัพพะทักขิณา มุนีนา สมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะเย ติจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาภิ เกลัญเยนะ ภิภิริโต จุณฑะเถเรนะ ทัญเยวะ ภะนะเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะรัตตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะรัตตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปะหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตั๋ว เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตั๋ว เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตั๋ว เตสัง อุปัททะเว โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น ข้าพเจ้า และญาติโยมตึงญิงจายเฒ่าแก่หนุ่มกำเด็กขา แม่นว่าได้ตรงโรคาพยาธิโรคภัยไข้เจ็บอย่างร้ายอย่างหนัก หมอยุกหมอยาบ่หาย กิ๋นยาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ต่างๆ ตี้ได้กล่าวมานี้ จงก๋ำจัดยังโรคภัยไข้เจ็บอันหนักอันร้ายเกิดแก่ตั๋วข้าพเจ้าและญาติโยมญิงจายต้านผู้ฟังตังหลาย หื้อหาย หื้อหาย หื้อหายต๋ามปกติ มีสุขภาพก๋ายใจ๋แข็งแรง มีความสุขก๋ายสบายใจ๋ แม่นว่าต๋นข้าพเจ้าและญาติโยม เดินตางไปเหนือใต้ตกออก ไก๋ใก้ตกสลอกตกกอง ไปก็หื้อมีชัย มาก็มีโชคมีชัย มีสติปัญญาบ่ตั้งตั๋วต๋นอยู่ในความประมาท จ๋ำเริญด้วยกิจก๋ารงานก๋านค้าก๋านขายกู้สารทิศ บ่ว่าทำก๋านเกษตรก็หื้อได้ผล จ๋ำเริญในหน้าตี้ก๋ารงาน อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศประเสริฐเหล่านี้จงบังเกิดแก่ข้าพเจ้าและญาติโยมทุกท่านทุกคน กรมอุตุ กรมอุตุได้ประกาศบอกไว้ ระยะนี้เป๋นฤดูหนาว อากาศเปลี่ยนแปลง บึนฮ้อนบึนหนาว แต่วานี้ก๋างวันฮ้อนมาหน่อย แต่ต๋อนเจ๊าต๋อนก๋างคืน อากาศเย็น อากาศหนาว นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง ตะวานี้ญาติโยมฉันเจ๊าเสร็จเรียบร้อย ก็ได้ออกไปตี้ตุ๊เจ้าพระเณร มาเข้าค่ายปฏิบัติธรรม ณ สถานศึกษาธรรมปฏิบัติธรรม และเทศบาลตำบลหนองตอง ตะวาก็เป๋นเจ้าภาพ เลี้ยงอาหารมื้อเพล เลี้ยงของหวานคือไอติม มีต้านสาธุเจ้าวัดหนองบัวก็เอาเย็นตาโฟมาเลี้ยง เมื่อตะวันวา มีญาติโยมหลายตี้หลายหมู่หลายคณะนำอาหารของกิ๋นของหวานมาเลี้ยงกั๋น ตกเย็นมาก็เอาน้ำปานะไปถวาย วันนี้เป๋นวันสุดท้าย คืนสุดท้ายก็จะผ่านไปแล้ว ลูกพระลูกเณรตังหลายจ๋ำนวน 200 กว่ารูปนั้น ก็จะกลับวัดใผวัดมันเวลาบ่าย 2 โมง หลังจากฉันเพลเรียบร้อย ปัดกวาดเผ้วอั้นเผ้วนี่เรียบร้อย ญาติโยมต้องขออนุโมทนาน้ำจิตน้ำใจ๋ของญาติของโยมทุกท่านทุกคน บ่ว่าทางเทศบาลตำบลหนองตอง ก็ได้เอาจตุปัจจัยไปร่วมกิ๋นร่วมตานในครั้งนี้โตย ขออนุโมทนาเป๋นอย่างมาก 24 ชั่วโมงมาจ๋นเถิงกาละบัดนี้ เฮาก็ผ่านมา นับว่าอยู่มาด้วยบุญด้วยกรรมของใผของมัน ตี้สำคัญปัจจุบันและอนาคตะภายหน้านี้ ต้องทำความดีหื้อได้ ดีตึงก๋าย ดีตึงวาจ๋า ดีตึงด้านจิตใจ๋ มีศีลมีธรรม ฟังเทศน์ฟังธรรม เจริญสมาธิภาวนา วันนี้โยมตังหลายตี้พุทธมณฑลอำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นจะมีก๋านกระทำบุญตานเจดีย์พุทธคยาจ๋ำลอง เพราะหลังนี้ใหญ่บ่ใจ้น้อย เจ้าภาพคือคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมกับลูกคุณเชิดพงษ์ กิ่วแก้ว และลูกหลานเหลนญิงจายทุกคน เป๋นเจ้าภาพสร้าง ก็เสร็จเรียบร้อยก็จะกิ๋นจะตานวันนี้ วันนี้เวลาบ่าย 2 โมงเน่อ ผมเองอาตมาจะไปร่วมคณะศรัทธาและสาธุเจ้า รองเจ้าคณะอำเภอวัดสลีสุพรรณจะได้แห่ก๊องแห่กองกั๋นไป สำคัญนัดกั๋นตี้หั้น บ่เกิน 3 โมง ออกจากวัด 2 โมง เดี๋ยวเฮาจะไปกิ๋นไปตานตวยกั๋น อันนี้ก็จึงแจ้งเอื้อญาติเอื้อโยมต้านตังหลายได้ฮับฮู้ฮับทราบ ความตุ๊กข์ความยาก ความสุขความหยังก็ต๋ามเนี่ย ญาติโยม พระพุทธเจ้านั้นต้านได้ค้นในสิ่งตี้เป๋นจริง เรียกว่าอริยสัจสี่ สิ่งตี้มันเป๋นจริง ในอริยสัจสี่นั้นก็คือตุ๊กข์ สมุทัย นิโรธ มรรค ตุ๊กข์คือความบ่สบายก๋าย บ่สบายใจ๋ พระพุทธองค์ก็ฮู้ว่า ไอ้อย่างตี้มันทำหื้อเฮาบ่สบายก๋าย บ่สบายใจ๋ เกิดความตุ๊กข์ขึ้น เพราะความตุ๊กข์นี่ทุกคนบ่อยากจะพบ บ่อยากจะปะ บ่อยากจะเกิดหื้อมีกับตั๋วเอง ทุกคนปรารถนาความสุขเหมือนกั๋นหมด ต้านตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ พระองค์ต้านได้ค้นหาหนตางความดับตุ๊กข์นั้น ได้เป๋น 6 ปี๋ 6 วรรษา เพราะเปิ้นออกบวชอายุ 29 ได้ฮู้สิ่งตี้เป๋นจริง อริยสัจตังสี่ข้อเนี่ย เมื่ออายุพรรษาได้ 35 ปี๋ ว่า โอ้ เหตุตี้มันหื้อเฮาตุ๊กข์ก๋ายตุ๊กข์ใจ๋เป๋นเพราะอันนี้ลู เนี่ย ดังตี้อาตมาภาพเคยนำมาอู้มาจ๋า ตั๋วนั้นก็คือตั๋วตัณหา ตัณหาก็คือความอยาก กามตัณหา อยากในก๋าม ภวตัณหา อยากเป๋นนั้นเป๋นนี้ วิภวตัณหา บ่อยากเป๋นหยังสักอย่าง บ่อยากได้หยังสักอย่าง ต้านตังหลาย ตั๋วตัณหาเป๋นตั๋วกิเลส เป๋นเหตุหื้อเกิดตุ๊กข์ องค์สมเด็จพระสัมมาสัมพุทธเจ้ามีความมุมานะบากบั่นพากเพียร จ๋นเอาชนะความตุ๊กข์ ฮู้หนตางความดับตุ๊กข์ แล้วปฏิบัติต๋ามมรรคะ คือมรรคมีองค์แปด มีสัมมาทิฏฐิเป๋นต้น อยู่ในวิริยะคือความเพียร ทำทุกสิ่งทุกอย่าง ในตี้สุดพระพุทธองค์ก็สำเร็จ เมื่อดับขันธ์นิพพานไปแล้ว บ่ต้องมาเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารในโลกแห่งนี้ เพราะโลกแห่งนี้มีก้าเหตุหื้อเกิดตุ๊กข์ ญาติโยม เหมือนเหตุก๋ารณ์ต่างๆ ตี้มันเกิดขึ้นนะ เรื่องของมนุษย์ เรื่องของสัตว์โลกเนี่ย มันจะต้องเจอสิ่งเหล่านี้ ตราบใดตี้เฮายังมาเกิดเป๋นมนุษย์อยู่ในโลก มันต้องหนีตุ๊กข์ ตึงบ่ป๊น ว่าตุ๊กข์ตางก๋าย ว่าตุ๊กข์ตางใจ๋ ตุ๊กข์ภายนอก ตุ๊กข์ภายใน อย่างข่าวคราวสยดสยอง เครนถล่ม รถไฟตี้ก่ำลังเดินตางอะ เสียหายไปถึงสองสามโบกี้ ญาติโยมก็ไปเสียชีวิตกั๋นถึง 30 กว่าคน เจ็บป่วยกั๋นแถม ความเสียหายต่างๆ นานาเกิดขึ้นมากมาย เนี่ย เกิดเป๋นมนุษย์ เกิดเป๋นคน มันจะต้องเจออย่างเอี้ยไปตลอด บ่เหตุก๋ารณ์ใดก็เหตุก๋ารณ์นึ่ง ถูกน้ำท่วมพ่อง ไฟไหม้พ่อง ไฟไหม้ตี้หั้น ไฟไหม้ตี้นี่ มันเดือดร้อนอยู่ตลอดเวลา น้ำท่วมแถม เกิดสงครามแถม ต้านตังหลายลองนึกดูดีๆ เฮาจะหนีตึงบ่ป๊นในสิ่งเหล่านี้ จริงมันอาจบ่เกิดขึ้นกับเฮา แต่เฮาก็บ่แน่ว่าจะเกิดขึ้นกับเฮาเมื่อใด เพราะทุกสิ่งทุกอย่างนั้นมันบ่แน่บ่นอน นะ มันบ่แน่บ่นอน สิ่งตี้เฮาหนีบ่ป๊นอย่างนี้ ก็เพราะว่าเฮาบ่ฮู้จักกำว่าตุ๊กข์มาจากอะหยัง ฮู้อย่างเดียว ฮู้ว่าขอหื้ออยู่ ขอหื้อได้ ขอหื้อมี ขอได้กิ๋น ได้สิ่งนั้น ได้สิ่งนี้ มีความสุขอยู่ในโลกวัฏสงสาร เฮาก็หลงละเริง แล้วก็เลยลืมไป จิตใจ๋เฮากึ๊ดกั๋นอย่างนั้นจริงๆ แต่ว่าใผจะกึ๊ดนักกึ๊ดน้อย ถ้าใผกึ๊ดน้อยก็สบายใจ๋น้อย ถ้ากึ๊ดนักก็ตุ๊กข์ใจ๋นัก ถลำลึกลงไปติ๊กๆ ฉะนั้นศรัทธาสาธุชนญาติโยม ตุ๊กข์นี่เป๋นเหตุตี้พระพุทธเจ้า บำเพ็ญทุกสิ่งทุกอย่าง จ๋นได้ฮู้เรื่องตี้มันเป๋นจริง ดับขันธ์ไป บ่ต้องมาวนเวียน เวียนว่ายต๋ายเกิดอยู่วัฏสงสาร หมู่เฮาต้องเจอกั๋นต่อไป ว่าตุ๊เจ้าว่าญาติโยม ฝากไว้เน่อ ญาติโยมเน่อ เฮาแก่กั๋นแล้วนะ อย่าประมาทเน่อ สร้างแต่คุณงามความดีเหีย เพราะจีวิตของคนเฮามันบ่แน่บ่นอน อู้กั๋นแอ๊บๆ เออ ตกเมื่อเจ๊าไปแล้ว กิ๋นข้าวงายไปแล้ว กิ๋นข้าวตอนไปแล้ว จะกิ๋นข้าวแลงบ่ตัน กิ๋นไปหำละ แต่เมื่อค่ำเมื่อคืน ปอดึกปอดื่นก็ไปกั๋นอยู่ ฉะนั้นคนต๋ายนี่นักทั่วประเทศ ปี๋ตี้แล้วมีเถิง 500,000 ป๋าย คนเกิดมี 400,000 ป๋าย ฉะนั้นญาติโยม มันก็น้อยไป น้อยไป เหลือน้อยไป น้อยไป เออ เฮาตังหลายยังมีบุญมีกรรมอยู่เนาะ อย่าประมาทเน่อ สร้างคุณงามความดีเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอดี อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ท่านผู้ฟัง